สบายดีพี่น้องหมดสุผู้สุคนนะจ้า สบายดียามเช้าๆ พี่น้อง แดดยังบ่ทันออกเลยพี่น้อง นี่กะนางอ้วนนี่มีผู้บ่าวมาเฝ้าแล้วเด้อพี่น้องเด้อ นางรอดเนาะ นางรอด นางบุญรอดพี่น้อง นางบุญรอดอยู่เทิงพุ้นเนาะ ผู้บ่าวพี่น้อง อันนี้ก็ผู้บ่าว นั่นก็ผู้บ่าว อยู่ผู้กำแพงนั่นก็ผู้บ่าวดำๆ พี่น้อง ลูกสาวสแปงอยู่ทางประตูทางเข้า ผู้บ่าวหลายขนาดพี่น้อง อันนี้ก็ผู้บ่าวพี่น้องนี่ มาเฝ้าเพิ่นเนาะพี่น้องเนาะ อันนี้ก็นางบุญรอดพี่น้อง อันนั้นก็นางบุญมีนะพี่น้องเนาะ ไปพี่น้อง ยามเช้าๆ สิไปอันน่ะ สิไปตลาดเด้อพี่น้องเด้อ ก่อนสิไปตลาดอ้นก็สิไปถ่ายเบิ่งช่างลุกตั้งแต่ 6 โมงพี่น้อง 6 โมงเช้าเด้อพี่น้องเด้อ ปุ้ย ตรงเลย เพิ่นสิไปเฮ็ดน้ำไฟให้มันแล้วเด้อพี่น้อง มื้อนี้เนาะพี่น้องเนาะ อ้นก็สิไปถ่ายพี่น้องเบิ่ง แล้วก็สิลงตลาดพี่น้องเอ้ย เพราะว่าสิไปซื้อแนวอันมาให้ช่างกินปั่นเช้าเนาะพี่น้องเด้อ ซื้อหมากแตงปิ้งใส่หมูพี่น้องเนาะ ปั่นเช้า ใส่หมูปิ้งปลาทูอย่างไรพี่น้อง ยังบ่มีไผตื่นเลยห้องเช้า ลืมมอดไฟให้สแปงพี่น้อง ย่างมาเลยอ้นก็ แดดยังบ่ได้ขึ้นเลยพี่น้อง พอแดดยังบ่ได้ขึ้นเลย ยามเช้าๆ พี่น้องเอ้ย ไปตลาด เป็นจั่งใดพี่น้อง งามบ่ ที่อ้นอัปเดตให้พี่น้องเบิ่งเมื่อคืนนี้เนาะพี่น้องเนาะ ไฟที่ช่างเพิ่นลองเปิดให้เบิ่งนะพี่น้องเอ้ย อันนี้ปกติไฟที่เพิ่นไปเปลี่ยนมานี่มันสามสเต็ปพี่น้อง อันนี้เพิ่นเอามามีแต่สเต็ปเดียวเนาะพี่น้องเนาะ ก็เลยอันสิได้เข้าไปเปลี่ยนอีกพี่น้องเอ้ย ไฟนี่ อ่ะ บ่เต้ สบายดีพี่น้อง สบายดี ช่างเฮาก็ลุกแต่เดิกขนาดพี่น้องเอ้ย คิดฮอดผู้สาวอยู่สวรรค์ คิดฮอดผู้สาวอยู่สวรรค์ ฟ้าวเฮ็ดฟ้าวแล้วบ่ ทางล่างติดต่ออยู่ทางล่างคนไทยอยู่ที่นี่เลย ไปอยู่เลยครับ ใส่เวียก มันยากใส่เวียก พอจะใส่ คืออยู่อันเมืองพีมัน 2 มื้อครึ่งที่มาบ่ใหญ่มื้อละ จะไปกับไหนประเด็นแล้วไหนเนาะวันนี้ เบรกเกอร์ให้อันเด้ เบรกเกอร์งับคันอ้าว อันไฟอันเสียบน้ำเพิ่นเมื่อวานนี่ ให้เฮ็ดให้หน่อยนึง ตื่นแต่เดิกอีหลีเนาะ ช่างเนาะ อยู่เหมือนกันลูก ไปบ้านกันจังเลยแม่ไปบ้าน มี FC ถามมานะ ถามมาว่าช่างเพิ่นเอาไฟนำหา เพิ่นสิถามราคาบ่หรือใดบ่เข้าใจ เพิ่นเอาค่ะ อันมาเฮ็ดไฟให้ เพิ่นเอานำแบบใด แบบประมาณนี้แหละ ช่างอัน FC เพิ่นถามหั้นนะ เอาเบอร์อันนั้นเฟซบุ๊กเมียรถก่อน ถ้าว่ามีผู้ใดสนใจเด้อพี่น้องเด้อ อันนี้อ้นกะ FC มาทุกผู้ทุกคน ถ้าใครสนใจเรื่องการเดินผอกเดินไฟเด้อพี่น้องเด้อ ในโตเฮือนหรือว่าร้านอาหารเนาะพี่น้องเนาะ แบบเฮ็ดร้านเฮ็ดหยัง อยากดึงไฟให้หยังกะช่างติดต่อมาช่างนี่ได้เลยเด้อพี่น้องเด้อ เพิ่นเฮ็ดให้ได้ ทางประเทศไทยก็ไปบ่ อยู่ไทยก็ไปบ่ ไป ไปบ่ เพิ่นไล่เป็นจุดเด้อพี่น้องเด้อ อันคือจุดไฟแบบนี้นี่เพิ่นก็ไล่จุดหนึ่งดอกไฟมีจักดอก สมมุติว่าดอกหนึ่ง ดอกหนึ่ง 20 บาทเนาะ สมมุติว่า อันนี้ก็ดอกตาแมวนี่ 20 บาท สมมุติเนาะ อันนี้ข้อสมมุติเด้อพี่น้องเด้อ ก็ 40 บาท 60 บาท บัดนี้ 80 บาท 100 บัดนี้นะ ไล่ไป ตัวใหญ่นี่ก็ 40 บาทบ่หรือ 50 บาท แบบนี้เด้อพี่น้องเด้อ ไล่เป็นจุดพี่น้องเอ้ย เพราะว่า FC เพิ่นถามมาว่าเพิ่นไล่แบบใดเรื่องไฟเนาะ เพิ่นไล่เป็นจุด ไล่เป็นจุดพี่น้องเอ้ย ว่าสิไปตลาดซื้ออันน่ะ สิไปซื้อหมากแตงมาตำ แล้วก็ปิ้งใส่หมูพี่น้องเอ้ย เออ แล้วก็จี่หนังเค็มพี่น้องเอ้ย สู่ช่างกิน แจ่วกอกมาเตะมาเตะ แจ่วกอกนะครับ เฮ็ดแจ่วมะกอก อยากกินแจ่วมะกอก ยามเช้า เออ สิจี่หนังเค็ม สิจี่หนังเค็มเฮ็ดแจ่วมะกอกยามเช้านี่ ปิ้งใส่หมู ลวกผักเนาะ พอ แจ่วมะกอก ปิ้งใส่หมู ลวกผัก ตำหมากแตง เออ เผื่อหมู่แหละ หมู่อ้ายนั่น อ้ายรถอีกเด้ อ้าว เขาบ่กินข้าว กินแต่เหล้า คือว่าจั่งซั่น บ่กินข้าว เพิ่นสิมาเฮ็ดโตทางในนี่แหละพี่น้อง เพราะยังบ่แล้ว ต้องเป็นกระดอกกระดานนะพี่น้องเนาะ ถ่ายพี่น้องเบิ่งพี่น้องเอ้ย เดี๋ยวก่อน เพิ่นสิเข้ากระดานไฟในตัวห้องพี่น้อง นี่ห้องนี่ก็แล้วเรียบร้อยพี่น้องเด้อ นี่ เป็นกระดานไฟแบบนี้พี่น้อง เฉพาะเครื่องไฟนี่ก็หมดหลายเด้อพี่น้องเอ้ย นี่เห็นบ่พี่น้อง ตัวนี้คืออยากเงิงเนาะ ได้เลยพี่น้อง มาเลย เมื่อกี้นี่อยากเงิง แล้ว แล้ว ยังในห้องอดนี่แหละพี่น้อง นี่เพิ่นกำลังอันนั้นอยู่ เข้ากระดานไฟ เข้าสองจุดเด้อพี่น้องเด้อ นี่พี่น้อง อันนี้ค่ะ จุดหนึ่งนะพี่น้องเนาะ อันนี้สิเป็นจุดห้องน้ำเด้อพี่น้อง ตัวนี้ จุดไฟห้องน้ำ ไฟห้องนอน ช่างเพิ่นเฮ็ดให้เรียบร้อย ตัวนี้มันจะมีแอร์พี่น้อง บางทีอ้นสิได้ติดแอร์เด้อ พักเบิ่งซะก่อนพี่น้อง เบิ่งซะก่อนเนาะพี่น้องเนาะ ครบขนาดเลยพี่น้องเอ้ย มีแต่บัดเฮาแล้ว บัดเฮาจึงเก็บ จึงเมี้ยนพี่น้องเอ้ย มื้อนี้ก็วันพฤหัสแล้ว เดี๋ยวสิให้ไอ้เต้โทรถามเบิ่งอันไฟ ไฟที่เพิ่นอันสิมาดึงออกจากหม้อแบ่งใหญ่ให้ค่ะพี่น้อง ดึงออกจากหม้อแบ่งใหญ่ก็ช่างไฟอีกผู้หนึ่งเด้อพี่น้องเด้อ ช่างไฟก็เป็นอันลุงของบ่าวเต้พี่น้อง ก็คือไอ้เขยเพิ่นเนาะพี่น้องเนาะ เฮาอ้นก็เอิ้นลุง แล้วก็บริษัทไฟฟ้า เพิ่นสิมาดึงให้เด้อพี่น้องเด้อ แต่ว่าช่างนี่เพิ่นมีความสามารถดึงออกให้เฮาได้อยู่ แต่ว่าเฮาให้เพิ่นเอาหม้อแบ่งมาให้พี่น้อง หม้อแบ่งอันไฟเข้าเฮือนพี่น้อง ก็เลยต้องให้เพิ่นเนาะพี่น้อง ให้เพิ่นดึงเข้ามาในเฮือนให้ ก็เลยว่าบ่แม่นผู้เดียวพี่น้อง นี่ อันนี้หั่นพี่น้องเอ้ย 2,700 ปลาย 2,780 บาทพี่น้อง อันนี้แพงกว่าหมู่ตัวนี้พี่น้องเอ้ย มันเขาเอิ้นอันสติคัด ทางลาวบ่ฮู้ไทยเพิ่นเอิ้นอีหยังเนาะพี่น้องเนาะ คือกันบ่ เซฟตี้คัท เซฟตี้คัทพี่น้องเอ้ย อันเดียวนี่หมดประมาณล้านปลายพี่น้อง มาถามเซโน 5,000 นะ ของทางโรงงานซื้อกันไฟ เซโน 5,000 บ่ เออ 5,000 แบบนี้บ่ ลองถามเบิ่ง เอาอันเดียวกันเลย ข้อยลองถามเบิ่งระหว่างสวรรค์กับอันเซโน เซโน 5,000 นะ 5,000 เซโนเมือง บ่ ไปแต่ไป เอาห่านนี่ขายส่งเด้ มันก็ถืกล่ะ ฮะ ว่าได สิลองพัดลมดูดอากาศเด้อพี่น้องเด้อ กูเสียบ อะไรบอก เออ อันนี้ได้ ได้ ได้ ยัง ได้แล้ว ยัง ยัง มันบ่ได้ปิ้น เอามา มันบ่ได้ปิ้นนะ อันนี้ บ่ปิ้น มันบ่ได้ปิ้น บ่แม่น บ่ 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 นี่ ปิดบ่ ทำไม บ่ บ่ ยัง กี้นี่มันปิด บ่ มันบ่ได้ปิ้น เฮาถ่ายคลิปอยู่นี่ โอ้ ช่างไฟเพิ่นก็ละเอียดเด้อพี่น้องเด้อ ถือว่าฝีมือเพิ่นเยี่ยมขนาดเลยพี่น้อง อันน่ะ เพิ่นสิเฮ็ดแล้ว เพิ่นสิลองไฟให้เฮาทุกจุดให้เฮาเบิ่งเนาะพี่น้อง ว่าเครื่องไฟที่เฮาเอามานี่มันโอเคมาตรฐานบ่เป็นหยังเนาะพี่น้อง ถ้าว่ามันบ่ได้คือแบบนี้พี่น้อง เฮาก็เอาเข้าไปเปลี่ยน คือดอกไฟนี่พี่น้อง ตาแมวนี่ เพิ่นเว้าว่าเป็นสีขาวเนาะพี่น้องเนาะ มีสามอันนั้น เพิ่นเอิ้นหยังก็ มีสามสเต็ป บัดสุดท้ายเอามามีสเต็ปเดียว ก็เลยสิแก้ไขตัวนี้ เอาตัวนี้ไปเปลี่ยนเนาะพี่น้องเนาะ เพราะว่าเจ้าของร้านเพิ่นรับประกันให้เด้ เพราะว่าซื้อในราคานี่แล้วมันต้องได้ฮอดสามสเต็ป อันนี้มันได้แต่สเต็ปเดียวพี่น้อง มันได้แบบสีเหลืองๆ หั้นนะ มันบ่คือสีขาวตัวนี้เนาะพี่น้องเนาะ ตัวน่ะ ก็เลยสิได้เอา ช่างเพิ่นให้เอาเข้าไปเปลี่ยนพี่น้อง เพราะว่าเจ้าของร้านไฟเพิ่นเว้านำแล้ว ถ้าว่าบ่นั่นก็เอามาเปลี่ยน เอาพี่น้องเอ้ย มีแต่ปะให้ช่างเพิ่นเฮ็ดเวียกไปก่อนเนาะพี่น้องเนาะ อันนี้ให้แม่นสายหยังตัวนี้ ปลั๊กเสียบเลยเด้ เออ ปลั๊กเสียบเนาะ ว่าสิได้บ่แม่น โอ้ ก็สิลาไปก่อนเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์กดติดตามหน่อย สิไปตลาดต่อพี่น้อง เอาลาไปก่อนพี่น้อง สบายดีเด้อพี่น้อง ลาไปก่อนพี่น้อง มื้อนี้สบายดีพี่น้อง